구원 하라바쿠아의 모닥불. 이사를 하다. 새로 이사한 곳은 방 하나가 전부인 작은 콘도다. 더 좁은 곳으로 왔기에 적은 살림살이인데도 버려야 할 것이 많았다. 새로운 장막으로 오게 되면서 내가 지속적으로 가장 유심히 살펴 주목한 것은 내 영혼의 흐름이었다. 내가 거하게 될 처소가 더 넓은 곳이든 더 좁은 곳이든 더 조용한 곳이든 더 시끄러운 곳이든 어떠한 변화가 있든지 내 영혼이 한치의 요동함도 없이 동일한 태도로 주님을 기뻐하고 갈망하는지가 내게는 제일 큰 관심사였다. 우리가 주목하는 것은 보이는 것들이 아니라 보이지 않는 것들입니다. 보이는 것들은 잠깐이나 보이지 않는 것들은 영원하기 때문입니다. 고린도후서 4장 18절. 새로운 아침이 되어 눈을 떴다. 사위가 조용하다. 새소리가 정겹고 차가운 아침 공기가 열어둔 베란다 문으로 들어와 밤새 뜨거워진 피부를 식혀준다. 2층 발코니로 나가 묵상을 하는데 동쪽으로부터 밤새 달려온 금빛 아침 햇살에 부딪혀 아름드리 무성한 나뭇가지로부터 새하얀 꽃잎들이 녹색 잔디 위로 눈발처럼 흩날린다. 하얀 꽃 사이사이로 다니며 분주일하고 있는 꿀벌들을 지켜보며 내 영혼도 달콤한 여호와의 음성을 해 뜨는 데부터 해 지는 데까지 열심히 갈망하기를 소망하고 있는데 작은 벌새 한 마리가 내 눈 앞에까지 와서 날갯짓을 하며 허공에 머문다. 미동도 없이 앉아있는 내가 사람이 아니라고 착각을 한 것이다. 벌새의 힘찬 날갯짓과 생김새를 살펴보면서 그 아름다움에 감탄을 하다가 땅 위 하늘에서 날아다니는 새들을 창조하신 뒤 보기에 좋다라고 하신 하나님의 마음이 전해왔다. 창세기 1장 20절. 이처럼 새들을 만드시고 새하얀 꽃잎을 햇살 속에서 떨어뜨리시고 벌이 아침 일찍부터 꿀을 모으도록 하신 하나님의 의도가 무엇일까라는 생각이 들었다. 하나님을 찾고 갈망하도록 인간들에게 베푸신 하나님의 디자인이다. 이렇게 하신 것은 사람들이 하나님을 찾기를 바라시기 때문입니다. 사도행전 17장 27절. 왕 중의 왕, 신 중의 신, 하늘 위에 하늘 되시는 위대하신 하나님께서 영원 전부터 영원 이후에 이르기까지 오직 한 가지 소망을 가지고 계시는데 그것은 바로 사람들이 하나님을 찾고 갈망하는 것이다. 구원자 찾아 헤매는 여인. 어느 날 나는 꿈을 꾼 적이 있는데 나는 창녀처럼 사람들에게 버려져 오직 순수하고 진실한 사랑만을 갈망하는 한 여인이었다. 내 모든 죄와 허물을 용서하시고 깨끗한 물보다 더 맑게 내 영혼을 치유하고 품어주실 유일한 분을 찾아 헤매는 여인이었다. 한낮에 타들어가는 우물 곁에서 구원자 되시는 하나님을 결국 만나게 되었는데 놀라운 것은 그분께서는 나보다 더 절박하고 강렬한 소망으로 나를 찾고 계셨다는 사실이었다. 영원 전부터 나를 향해 뻗었던 주님의 못 박힌 손은 그분의 손을 잡지 못하고 자아의 세계에 갇혀 방황했던 나로 인해 온통 눈물과 피투성이었다. 하나님은 너무나 가까이 계셨지만 내 눈이 어두워 그분을 보지 못했다. 사람들이 하나님을 더듬어 찾기만 하면 만날 수 있습니다. 사실 하나님께서는 우리 각 사람과 그리 멀리 떨어져 계시지 않습니다. 왜냐하면 하나님 안에서 우리가 살고 움직이고 존재하기 때문입니다.
사도행전 17장 27절에서 28절. 더듬어 찾기만 하면 찾을 수 있는 분이 하나님이신데도 그게 그렇게 어려웠단 말인가? 그렇게 열심히 살려고 했지만 주님이 보시기에 모든 것이 허공을 치는 것이었다. 오 여호와여, 내 마지막을 보여주소서. 내가 얼마나 더 살지 보여주소서. 내 인생이 얼마나 덧없는지 알려주소서. 주께서 내 삶을 한 뼘만큼 짧게 하셨고 내 일생이 주가 보시기에 아무것도 아니니 제 아무리 높은 자리에 있어도 사람이란 헛될 뿐입니다. 사람이란 저마다 이리저리 다니지만 그림자에 불과하고 별것도 아닌 일에 법석을 떨며 누가 갖게 될지 모르는 재물을 차곡차곡 쌓아둡니다. 시편 39편 4절에서 7절. 하나님을 찾고자 하되 누가 하나님을 볼 수 있는가? 산상수훈에서 예수님은 마음을 깨끗한 자가 하나님을 볼 수 있다고 말씀하셨다. 복되도다 마음이 깨끗한 사람들이여, 그들은 하나님을 볼 것이다. 마태복음 5장 8절. 마음이 깨끗한 사람이란 또 무엇인가? 두 마음을 품지 않는 사람이다. 두 마음을 품는 사람이여, 마음을 정결하게 하십시오. 야고보서 4장 8절. 하나님을 찾고 하나님을 갈망하고 하나님의 임재 가운데 거하기를 평생의 소망으로 삼았기에 나는 내 영혼에서 하나님을 높이지 않는 것이면 눈도 닫고 귀도 닫고 어느 것도 내 영혼의 토양에 뿌리 내리지 못하도록 성령님께 간구하고 간구했다. 두 마음을 품지 않기 위해 내 눈이 쓸데없는 것을 보지 않게 하시고 시편 119편 37절 라며 주의 도우심을 갈망했던 다윗처럼 순간순간 하나님으로부터 나를 떼어놓기 위해 사단이 쳐놓은 덫으로부터 걸려 넘어지지 않기를 힘썼다. 그러나 내 영혼은 아직도 완전하지 못하다. 죄를 이기지 못하고 넘어질 때가 있고 의심의 먹구름으로 내 영혼이 잠식당할 때도 있다. 그러나 이 모든 일을 털고 다시 일어나 여호와를 따를 수 있는 것은 변치 않는 하나님의 나를 향한 사랑 때문이다. 이 모든 일에 우리를 사랑하시는 분으로 인해 우리가 넉넉히 이깁니다. 나는 확신합니다. 죽음이나 생명도, 천사들이나 악마들도, 현재일이나 장래일이나 어떤 능력도, 높음이나 기쁨이나 다른 어떤 피조물도 그리스도 예수 우리 주 안에 있는 하나님의 사랑에서 우리를 끊을 수 없습니다. 로마서 8장 37에서 39절. 주일 예배를 드리다가 비참한 내 영혼을 보게 되었다. 그리스도께서 교회를 사랑하시고 교회를 위해 자신을 내어주신 같이 아내를 사랑하라는 예배소서 5장 25절의 말씀에서 내가 너무 멀리 떨어져 있는 것이었다. 사람들은 내가 아내를 무척 위한다고 많이들 얘기했지만 나는 그리스도께서 교회를 사랑하신 것만큼 아내를 사랑하지 못했다. 입으로 말하는 경우는 드물었지만 내 영혼에서는 아내를 많이도 판단했다. 이렇게 생각하고 있는데 예수께서 내게 빛과 같이 말씀하셨다. 나는 너를 나의 신부로 삼았다. 그렇지. 신랑 되시는 예수님께서 나를 신부로 삼으셨지. 그런데 나는 순결한 신부인가? 아직도 두 마음을 품는 정결하지 않은 신부가 아닌가? 내 비참한 영혼을 들여다본 뒤 그 비참한 영혼을 품어주시는 주님의 보배로운 사랑을 떠올리자 나는 북받치는 감사와 기쁨으로 눈물이 비처럼 쏟아져 내렸다. 나 같은 죄인을 보배 피로 의롭다 보아주시고 신부로 삼으신 주님의 사랑이 이렇게 큰데 어찌 내가 아내를 전심으로 사랑하지 못했단 말인가? 김중원 목사님의 명령에 따라
회중 속의 한 남자가 되어 오른손을 들고 3번을 복창했다. 아내만을 사랑하겠습니다. 아내만을 사랑하겠습니다. 아내만을 사랑하겠습니다. 자의 휘장 찢겨야. 죽은 뼈, 마른 뼈, 에스겔 37장 같은 내 영혼을 강한 2손으로 붙드시고 신비로운 하늘의 가치로 이끌고 가시는 하나님의 사랑이 놀랍고 놀랍다. 죽은 뼈가 그리고 마른 뼈가 어떻게 사랑을 노래하고 찬양의 춤을 출 수 있는가? 사람이 이해하기 힘든 초월적인 하나님의 엄청난 사랑의 힘이 비참한 인생을 의로운 제물로 변모시킨다. 발코니에서의 묵상을 끝내고 우편물도 찾을 요량으로 가벼운 산보에 나섰다. 수십 호가 모여 이루어진 이곳 로스 올리보와 콘도 단지는 걷는 길이 무척 아름답다. 부드럽게 굽이치는 산책로를 천천히 걸어 우편함에 이르렀다. 전기회사 에디슨과 전화회사 AT&T에서 변경된 주소로 보낸 고지서들이 벌써 도착해 있다. 우편물을 찾으면서 이런 일 저런 일을 생각했고 순간 그 생각들 속에 안타깝게도 하나님의 마음과 관점이 빠졌다. 누군가에 대한 생각을 하면서 판단하는 마음이 고개를 들었고 내 처지에 대한 생각을 하면서 내 인생을 만족시키려는 교만한 마음과 두려움이 동시에 밀려왔다. 하나님에 대한 갈망의 끈을 잠시 놓쳤더니 온전히 죽지 못한 자아가 꿈틀거리면서 영혼의 중심부로 스멀스멀 기어들었다. 그때 하나님께서는 햇빛에 반짝거리는 거미줄을 보게 하셨는데 그 거미줄에는 작은 나방 한 마리가 걸려 몸부림을 치고 있었다. 주님께 내 삶을 산 제사로 드린다고 고백하면서 제단 위에 나 자신을 올려놓고서도 완전히 피 흘려 죽지 못하고 시퍼렇게 꿈틀거리는 내 자아의 모습처럼 보였다. 그 거미줄에 걸려 꿈틀거리는 벌레 한 마리에 내 비참한 영혼이 그대로 투영됐다. 자아는 마치 불투명한 베일처럼 내 영혼과 하나님 사이를 가로막고 있었다. 찢기지 않은 틀. 자아로부터 비록되는 죄들은 자아로부터 의로움을 찾는 것, 자기 연민, 자기를 신뢰하는 것, 자기로부터 만족감을 얻으려는 것, 자기 예찬, 자기의 등인데 이러한 자아를 높이려는 죄로부터 하나님과의 단절이 초래된다. 하나님에 대한 갈망이 하나님이 기뻐하시는 것이며 그 갈망을 통해 하나님과 깊은 사랑의 관계로 들어가는 것이 인생의 목적이지만 그 전에 반드시 이루어져야 하는 일이 있다. 그것은 자아라는 것이 얼마나 추하고 비참한 것인지를 뼈가 으스러질 정도로 경험하는 것이며 그 경험을 바탕으로 자아의 휘장이 찢겨야 하는 것이다. 토저는 자아가 온전히 죽지 못해 능력을 잃어버린 그리스도인들에 대해 경고하고 있다. 우리는 이것을 반드시 염두에 둬야 한다. 인생이 얼마나 부패와 타락으로 가득 차 있는지를 올바로 인식하고 그러한 우리의 인생이 그리스도의 의로만 의롭게 된다는 사실을 고백할 때 우리는 자아의 죄를 저지르게 하는 세력으로부터 구원될 수 있다. 그러나 많은 경우 그렇지 못하고 있다. 자아는 제단 위에서 제물이 되지 못하고 있다. 자아는 피 흘리는 다른 제물을 지켜보면서도 자신은 전혀 아무런 영향도 받지 않는다. 수많은 자아들이 개혁을 부르짖으면서 쟁취하기 위해 싸우고 은혜로 얻는 구원을 강력하게 설교하지만 진실을 얘기한다면 대부분 그럴싸한 정통교리로 무장하는데 열심이고 성경 공부 같은 모임에 편안함을 느끼지 실제로 골방에서
고통스런 자유휘장을 찌는 대로는 나아가지 못하고 있다. 하나님을 추구함 44조. 그런데 이러한 자아는 우리의 너무나 깊은 곳에 존재하고 우리의 일부처럼 되어 버렸기에 우리의 인식의 자리로 나오기가 무척 어렵다. 그 비참하고 죄로 얼룩진 자아를 경험하게 하는 것이 있으니 그것은 하나님을 갈망함으로부터 비롯되는 거룩한 불이다. 자아를 경험하고 그 휘장을 찢는 과정을 십자가의 조는 정결의 과정이라고 표현했다. 우리를 정결케 하기 위해 여호와의 거룩한 불이 우리의 영혼 가운데로 비춰드는데 이러한 정결의 과정은 결국 하나님과의 온전한 연합의 자리로 우리를 이끌지만 그 전에 그 불은 우리 영혼을 고통스럽게 상처 입힌다고 십자가의 조는 이야기하고 있다. 거룩한 불이 영혼의 본질 속으로 들어와 완전한 정결과 순결을 통해 영혼과 연합되기 전에 성령의 불은 영혼의 그릇된 부패를 파괴하고 소멸시킴으로써 영혼의 상처를 입힌다. 살아있는 사랑의 불꽃 648조. 성령의 거룩한 불을 통해 자아가 파괴되는 과정의 단계에서 성도들은 엄청난 상실감과 무거운 고뇌를 경험한다. 이때의 불은 무척 거칠고 단호하게 영혼을 상처 입힌다. 자아의 휘장을 찢는 과정이다. 토저는 이 휘장이 고통을 느낄 수 있는 감각이 저장된 피부 같다고 표현하고 있다. 즉, 거룩한 불은 통해 자유 휘장이 찢기는 과정은 실제로 피부가 찢기는 것처럼 큰 고통을 영혼에 던져준다는 것이다. 우리는 기억해야 한다. 베일이 찢긴다고 이야기할 때 그것은 추상적인 이야기가 아니다. 시적인 표현도 아니고 전혀 즐거운 과정도 아니다. 그 정결의 과정에는 즐거움이란 전혀 들어있지 않는 고통의 과정이다. 이 휘장은 살아있는 피부 조직 같은 것으로 이루어져 있다. 온갖 감각이 다 내정되어 있다. 그 휘장을 터치할 때 고통이 느껴진다. 그 휘장을 찢는 것은 우리를 상처 입히는 것이다. 그리고 우리를 피 흘리게 한다. 이와 다르게 표현하는 것은 십자가를 십자가가 아닌 것으로 만드는 것이며 죽음을 죽음이 아닌 다른 것으로 만드는 행위다. 이 찢김의 과정이 바로 십자가가 예수 그리스도에게 한 일이며 동시에 십자가가 우리에게 하는 일이다. 이를 통해 우리는 참 자유를 얻게 된다. 살아있는 사랑의 불꽃 44조. 거룩한 불. 도미니카 선교사역을 정리하고 어바인으로 돌아오기 하루 전날인 지난 7월 3일 성도들은 도미니카 북쪽에 위치한 하라바코 아라는 곳으로 짬을 내어 갔다. 백두산보다 높다는 그곳 어느 산 꼭대기에 저녁 식사를 하기 위해 올랐는데 도미니카의 평지와 달리 추위가 느껴졌다. 식사가 이루어지는 곳에는 산속의 어둠을 겨우 밝히는 촉이 낮은 전구가 몇 개 켜졌고 옆 공터에는 큰 모닥불이 지펴졌다. 식사를 대충 끝낸 나는 모닥불 곁으로 가 서 있기도 하고 앉아 있기도 했다. 모닥불은 거룩한 하나님의 불처럼 타올랐다. 불이 붙은 나무들은 산 정상에 심겨져 있던 나무들이었다. 마른 나무들도 있었지만 습기를 머금은 나무들도 거대한 불꽃 속에서 하얀 연기를 내며 바짝바짝 타들어갔다. 이따금씩 탁탁 하는 소리가 났고 불꽃은 나무의 모든 것을 삼켰다. 큰 모닥불 속에서 펼쳐지는 광경을 유심히 살펴보면서 우리의 영혼을 정복해 오시는 거룩한 하나님을 계속해서 떠올렸다. 십자가의 존도 살아있는 사랑의 불꽃에서
우리 영혼의 연약한 부분을 불태우시는 거룩한 불을 나무에 붙은 불을 통해 묘사했다. 거룩한 불의 빛과 열기를 통해 영혼은 그동안 숨겨지고 느껴지지 못한 채 오래전부터 내재했던 영혼의 연약함과 비참함을 비로소 목도하고 느끼게 된다. 이것은 마치 나무에 있는 습기가 나무에 불꽃이 붙어 그 나무가 태워지고 연기가 나고 탁탁 소리를 낼 때에 비로소 명확하게 드러나 소멸되는 것과 같다. 거룩한 불이 불완전한 우리의 영혼 가운데 하는 일도 마찬가지다. 이때 서로 반대되는 것들이 부딪힌다. 거칠고 단호한 여호와의 완전한 불꽃이 연약하고 비참한 불완전한 영혼을 공격해 한판 전쟁이 벌어진다. 결국 어떻게 되는가? 완전하고 초자연적인 하나님의 거룩한 불꽃이 타락하고 사악한 어둠과 같은 영혼을 몰아낸다. 이 일은 언제나 하나님 편에서 먼저 시작하신다. 우리 안에 들어와 우리와 거하고 사귀는 것이 하나님의 참된 바람이기에 하나님은 이 작업을 영원전부터 한 번도 멈추신 적이 없다. 다만 죄로 물든 인간의 자아가 시퍼렇게 살아 하나님과 인간 사이를 가로막았다. 주께서는 사람의 자녀들에게 고난이나 슬픔 주시기를 즐겨하지 않으시기 때문이다. 예레미야가 3장 33절. 자기 죄로 인해 벌 받는데 살아있는 사람이 왜 불평해야 할까? 예레미야가 3장 39절. 타들어가는 모닥불을 바라보면서 나는 기도를 드렸다. 내 영혼의 모든 자아를 온전히 불태워 주소서. 내 영혼의 거룩한 주의 불을 내려주셔서 내 인생의 비참함을 깨닫게 하시고 내 인생의 소망을 온전히 주님께만 고정하게 하소서. 이렇게 주님을 묵상하니 주님께서 왜 이러한 불로 불완전한 영혼을 태우실 수밖에 없는지 깨닫게 된다. 주님께서는 이러한 거룩하지 못한 것들을 싫어하시기 때문이다. 완전히 거룩하신 하나님께서 얼마나 이러한 불경건한 것들을 싫어하시는지 진심으로 깨닫지 못하는 자는 하나님을 향한 온전한 갈망에 이르기 힘들다. 하나님과 참된 사귐에 들어가기를 간절히 사모하는 자는 이제는 자신의 영혼을 살을 불꽃을 오히려 사모하는 데까지 이른다. 예레미야도 주님께 나아가는 데 있어서 거룩한 불을 통한 정결의 순간의 필요를 절실하게 알고 있었다. 주께서 높은 곳에서 불을 내려 내 뼛속까지 사무치게 하셨다. 예레미야가 1장 13절. 그 불이 자아를 태울 때 피할 수 없이 뒤따르는 고통을 예레미야는 이어 고백하고 있다. 그분이 쓰라림과 고통으로 나를 에워싸고 둘러싸셨다. 내가 소리치고 부르짖어도 내 기도를 닫아버리셨다. 그분의 화살통의 화살이 내 심장을 뚫고 지나가게 하셨다. 그분이 나를 비통함으로 배부르게 하시고 쓰라림으로 취하게 하셨다. 그분이 내 심령에서 평안을 빼앗으셨으니 내가 행복을 잊고 말았다. 그래서 내가 말했다. 내 인내와 소망이 여호와로부터 사라져 버렸다. 예레미야가 3장. 그러나 거룩한 불이 비참한 내 자아를 거칠고 단호하게 태우고 난 뒤에는 그 거룩한 불이 감미롭고 달콤하게 내 영혼 가운데 찾아오신다. 찬양으로 변하는 죽음. 십자가의 조는 이때 우리 영혼 가운데는 마지막 베일이 하나 남아있는데 이것은 너무나 얇고 연약해서 거룩한 불은 지극히 아름답고 감미로운 모습으로 우리를 찾아오시고 우리의 영혼은 그분의 달콤함과 만나자마자 모든 것을 내어드리게 된다고 말하고 있다. 살아있는 사랑의 불꽃,
653조. 어느새 거무줄에 묶여 몸부림치던 어느 벌레는 숨을 거두었다. 백조는 죽기 전에 가장 아름다운 노래를 부른다고 한다. 성도들이 십자가 앞에서 당하는 온전한 죽음은 세상에서 가장 아름다운 찬양이 될 것이다. 우편함옆 벤치에 앉아 내 영혼에 남아있는 마지막 휘장까지 주님의 거룩한 불 아래 맡기고 나니 내가 걸어왔던 산책로며 콘도단지 이곳 저곳으로부터 은혜의 강물이 차오르는 환상에 빠져들었다. 발목까지 차오른 은혜의 강물은 무릎을 지나 허리까지 차오르고 이윽고 내 주인은 주님의 은혜의 강물에 수장되었다. 오, 이 평화. 주님의 거룩하신 은혜의 강물 속에 들어와 있으니 주님의 평화가 내 영혼을 덮는다. 마지막 지성수의 휘장 뒤에 계신 예수 그리스도와 내 영혼이 온전히 하나가 되면서 지성수의 평화가 내 영혼을 뒤덮는다. 십자가의 조는 이 평화의 상태를 이렇게 표현했다. 모든 것들이 사랑과 찬양으로 변모한다. 자만심이나 허영이나 하는 자아의 부정한 흔적들은 찾을 수조차 없다. 영혼은 오직 그리스도 안에 녹아져서 그분과 함께 거하기만을 갈망하게 된다. 살아있는 사랑의 불꽃 654조. 빌립보서에서 바울이 이르게 된 고백이 진정으로 이해되는 듯하다. 나로서는 몸을 떠나 그리스도와 함께 사는 삶이 훨씬 더 좋습니다. 빌립보서 1장 23절. 세상이 줄 수 없는 평화. 지난 7월 4일 도미니카 하라바코아에서 중고등학교에 다니는 유스들과 래프팅을 할 때였다. 한 배에는 감독관까지 모두 7명이 탔다. 래프팅을 한 계곡은 세계적으로도 꽤 알려진 곳인 듯 세계를 돌며 래프팅을 즐긴다고 밝힌 한 외국인이 감탄을 쏟아냈다. 상류에서 시작된 계곡의 흐름은 때론 폭풍처럼 빠르고 거칠었고 어느 지점에서는 봄날처럼 안온했다. 감독관은 계속해서 뒤로, 앞으로, 점프인 등을 외쳤고 6명의 대원들은 이에 맞춰 일사불란하게 노를 저으며 자유롭게 흘러가는 계곡의 흐름에 몸을 맡겼다. 출발할 때부터 아름다운 자연에 취해 하나님의 임재와 평화 가운데 빠져버린 내 영혼은 그 물살이건 잔잔한 물살이건 상관없이 은혜의 강물 위에 떠있는 것처럼 평화롭게 노를 저었다. 이 강물이 결국 이르게 될 거대한 바다의 깊은 수면의 평화가 강물을 거슬러 올라와 내 영혼을 이미 잠식했다. 내 인생이 결국 이르게 될 바다 같은 영원한 본향의 평화가 내 인생을 순간순간 잠식하는 것처럼. 그 물살을 타고 한참을 내려왔을 때였다. 언제 거친 소용돌이가 있었느냐는 듯이 갑작스런 잔잔한 물결이 펼쳐졌고 대원들은 젖던 노를 놓았다. 그때 케빈이 탄성을 질렀다. 아, 평화롭다. 그때 케빈이 내뱉은 이 평화의 고백을 아직도 잊을 수가 없다. 그 순간을 그보다 더 밀도 있고 정확하게 표현할 수 있는 말이 있을까 하는 생각을 했다. 더 놀라웠던 것은 모든 선교를 마치고 우리가 서로 헤어질 때 롤링 페이퍼에 케빈이 나에게 전한 짧은 문구였다. 래프팅할 때 집사님이 평화롭게 노 젓는 것을 보았어요. 그 급한 물살을 노 저으면서도 케빈은 내 영혼의 창을 들여다본 것이다. 어쩌면 케빈도 그 물살을 타고 내려오는 내내 주님의 평화를 묵상하고 있었을지도 모른다. 이 평화는 거룩한 불꽃이 거칠고 단호하게 자아의 어둠을 불태우고 난 뒤 찾아오는 평화다.
이제 곧 그 순간이 온다. 거룩한 불이 자아를 불태우는 과정이 모두 끝나고 꿈틀거리던 자아가 제물로 완전히 죽게 되는 순간이 온다. 그 이후에는 부활의 영광과 능력으로 가득 차게 된다. 그 전의 모든 고통은 기쁨과 함께 잊혀지고 찢긴 휘장을 뚫고 영혼은 살아계신 하나님의 임재 가운데로 들어가게 된다. 하나님을 추구함 45조. 이 평화는 또한 정결의 과정, 곧 모든 휘장이 찢기고 난 뒤 주님께서 주시는 약속의 성취다. 주님이 주시는 약속은 무엇인가? 누구든지 나를 사랑하는 사람은 내 말을 지킬 것이다. 그러면 내 아버지께서 그 사람을 사랑하실 것이요. 아버지와 내가 그 사람에게도 가서 그와 함께 살 것이다. 요한복음 14장 23절. 주님이 우리에게 주시는 최고의 약속은 주님께서 내 안에 들어와 영원토록 살 것이라는 약속이다. 그가 내 안에, 내가 그분 안에 사는 것이다. 이런 단계에 들어간 영혼이 주님께 드리는 기도는 그렇지 못한 영혼이 드리는 기도와 다르다. 주님이 온전히 거하는 영혼은 주님이 원하시는 것만을 구하게 되고 그분이 요구하시는 것만 요청하게 된다. 주님과 내 영혼 사이에 어떠한 가로막도 장애물도 없는 자유와 평화를 누리게 된다. 오, 할렐루야. 구원을 조용히 기다림. IT 온누리 선교 베이스에서 이교자 선교사님을 돕고 있는 사라안에게서 메일이 왔다. 고아처럼 IT를 뒤로 하고 떠나온 뒤 그 형편과 평안의 복음이 궁금했는데 사라의 소식으로 내 영혼이 위로를 얻는다. IT에 온 지 4주째 끝을 향해 가고 있습니다. 이제야 저는 이곳 사람들이 당하고 있는 아픔과 고통을 조금이나마 더 이해하기 시작했습니다. 이곳에 온 첫 2주간에는 무너진 학교들을 보며 슬픔이 밀려왔었는데 이제는 6개월 동안 임금도 받지 못한 채 구성원들을 먹여 살리기 위해 애쓰고 있는 선생님들과 교장 선생님들의 안타까운 이야기들도 접하고 있습니다. 또한 교회와 학교와 고아원들을 돕기 위해 고군분투하면서 일하고 있는 목사님들도 알게 되었습니다. 그들은 굶주린 사람들을 먹이고 약하고 고통받고 있는 사람들을 돕는 일을 계속하고 있습니다. 무너지고 절박한 육체적, 영적인 피로들은 제가 이해할 수 있는 것 이상입니다. 그러나 이러한 절망적인 상황 속에서도 희망과 삶이 솟아오르고 있다는 것은 진실입니다. 그래서 너무나 귀합니다. 그래서 더욱 겸손히 나아갑니다. 누명을 쓰고 감옥에 갇혔다가 지진으로 나온 뒤 얼마 전 경찰에 다시 체포된 그레고리가 그 누명을 벗기 위해 애쓰고 있다. 그레고리는 전심으로 선교 베이스를 도와온 현지인이다. 이교자 선교사님과 사라가 그의 자유함을 돕고 있는데 그레고리가 이 일을 통해 참된 그리스도의 제자가 되기를 바라고 있다. 예전에는 어떤 업적을 이뤄 하나님을 기쁘게 해드리는 것이 주께 드리는 나은 제사라 생각하여 주의 깊게 개혁하고 빈틈없이 그리고 알차게 시간을 쪼개 분주히 행했으나 주께서 내게 나의 손이 짧아서 구원하지 못하는 것이 아니다. 이사야 59장 1절 라고 말씀하신 뒤로는 잠잠히 주님 앞에 앉아있기를 힘쓴다. 그분을 기다리는 사람과 찾는 사람에게 여호와께서는 선하십니다. 여호와의 구원을 조용히 기다리는 것이 좋도다. 그가 홀로 조용히 앉아있게 하여라. 예레미야가 3장 25절에서 28절. 주님 앞에 홀로 조용히 주님을 갈망하며 보내는 시간은
금과 은보다 귀하다. 전혀 낭비가 아니다. 만물은 모두가 주님의 손에 달려있다. 비가 오고 바람이 불고 전쟁이 나고 평화가 오는 것도 하나님께서 허락하지 않으시면 결코 일어나지 않는다. 내가 할 수 있는 것은 하나도 없다. 내가 할 수 있는 일부가 있을 것이라고 생각하는 것은 교만이다. 캘리포니아의 날씨가 화씨 90도를 넘고 더 큰 지진이 일어날 것이라는 이야기를 하는 사람도 있고, 수도꼭지 하나가 고장이나 물이 새더라도 그것이 주님의 섭리 밖에서 일어나는 것이라고 생각하지 않는 것이 지혜라고 생각한다. 하늘에 나는 새도 하나님이 허락하지 않으면 결코 떨어지지 않고, 형체를 가늠하기 힘든 구름이 뭉치고 순간 흩어지는 것도 하나님이 개입하지 않으면 결코 이루어질 수 없는 것이다. 중요한 것은 내가 주님 안에, 주님이 내 안에 하나가 되어 온전히 거하는 것이기에 어느 순간부터인가 나는 입을 조심하는 사람이 되었고 조용한 생활을 즐기는 사람이 되었다. 내가 숨겨지고 연약해질수록 하나님께서 하셔야 하는 부분이 더욱 많아졌다. 어떤 날은 하루 온종일 흘러가는 바람과 흩어 뿌려지는 햇살에 내 영혼을 맡기고 주님을 갈망하는 것 외에는 아무것도 하지 않았다. 그랬더니 분주히 행할 때보다 더 깊은 평화가 깃들었고, 만물의 주관자이신 여호와께서 그분을 찾는 내 영혼의 모든 다른 대소사를 그분의 뜻대로 통치하시고 조정해 주시는 것을 느낄 수 있었다. 그러나 어떤 때는 주님께서 내 영혼에 강력한 불처럼 권고하시는 때가 있는데, 그럴 때면 내 입술은 거룩한 권위를 가지고 담대히 행하고 입을 열었고, 주님께서 함께 하신다는 굳은 믿음 때문에 아무런 두려움도 갖지 않았다. 특히 다른 사람들의 시선이나 인정받는 것은 의미가 없었다. 산토 도밍고에서 날아와 LA 공항으로 가는 비행기를 갈아타기 위해 마이애미 공항의 통로를 지나가고 있을 때 마침 통로벽에는 그림 전시회가 열리고 있었다. 수많은 꽃들이 각기 다른 사람들의 손을 거쳐 다양한 모양으로 그려져 액자로 걸려 있었는데 모두가 같은 꽃이었다. 나를 뒤따라오던 고등학생 그레이스가 그림을 보더니 탄성을 자아냈다. 내가 제일 좋아하는 해바라기들이야. 해의 움직임을 따라 고개를 고정시키는 해바라기처럼 나의 영혼도 오직 주님만을 갈망하는 꽃이 되기를 바랐다. 이 꽃도 시들어 땅에 떨어져 죽겠지만 주님을 갈망하는 내 영혼은 죽지 않고 천국으로 옮겨져 영원히 주님의 순결한 신부로 살아가게 될 것이다. 이 땅에서의 내 인생의 길이가 손바닥만큼 짧으니 내 기쁨이 더욱 충만하도다. 오 주여, 당신의 길은 어찌 그리 뛰어난지요. 사람들의 길은 무척이나 어둡고 그릇됩니다. 우리에게 어떻게 죽어야 할지를 보여주소서. 그리하여야 새로운 삶으로 우리가 살아갈 수 있을 것이기 때문입니다. 예수 그리스도의 피로 성전의 휘장이 찢어졌듯이 우리 자의 휘장도 위에서 아래로 온전히 찢어지게 하소서. 이러함으로 우리는 온전한 믿음 안에서 당신 가까이 나아갑니다. 이 땅 위에서 날마다 당신과 함께 거하는 경험을 충만히 하게 하셔서 우리가 이 땅을 떠나 당신과 영원히 거하게 될 천국에 들어갈 때에 하늘나라의 영광이 우리에게 익숙할 수 있도록 하소서. 예수님의 이름으로 기도합니다. 도저 하나님을 추구함 45조 2010년 7월 17일 탈보대서